เกิดเรื่องบ่คาดคิดคาดฝัน ในขณะที่ไลฟ์สดธิดาลาวต้องหยุดกะทันหัน พ่อๆ แม่ๆ แสดงความเป็นห่วง มื้ออื่นนี่สิขึ้นคอนเสิร์ตรถแห่ได้หรือบ่น้อ ซั่นนะ สบายดี FC แฟนคลับทุกๆ ท่าน โดยเฉพาะแฟนคลับของน้องธิดาลาว ศรีวิไลเนาะ FC แฟนคลับของเจบ่าวลาวทั้งสองฟากฝั่งแม่น้ำของก็แล้วกัน มาพบมาพ้อกันคลิปนี้ท่านผู้ชมเอ้ย มื้อคืนนี้เนาะ สองอ้ายน้องก็พากันสู้ซน เพราะว่าบ่มีผู้ใดอยู่นำเด้ ไอซ์ก็น่าจะเดินทางไปโฮงฮ่ำโฮงเฮียน ปรารถนาก็เดินทางไปจ้ำพาสปอร์ตอยู่ที่ฝั่งลาว มื้อวานนี้ก็เห็นข้ามน้ำของไปที่คำม่วนเรียบร้อยแล้ว ทั้งหัวเรือใหญ่คือพ่อภูศรีวิไลได้เดินทางไปทำการทำงาน ไปเฮ็ดเวียกเฮ็ดวาอยู่ทางต่างดงต่างแดน ท่านผู้ชมเอ้ย ก็เหลือแต่สองอ้ายน้องและซิดพีเคกับน้องธิดาลาวสองคนอ้อยต้อยอ้อยต้อย ก็พากันตั้งหมอกตั้งไมค์ เปิดกล้องขึ้นมาไลฟ์สดเป็นปกติ ปกติที่เขาเจ้าไลฟ์สดกันทุกวี่ทุกวันนั่นแหละ แต่ว่ามันบ่ปกติ เพราะว่าอิหยังว่าติ มื้อคืนนี้เกิดเรื่องบ่คาดคิด เกิดเรื่องบ่คาดคิด จนเฮ็ดให้ FC ใจคว่ำใจหงาย แฮงว่าวันที่ 28 นี่ นัดหมายจะไปขึ้นรถแห่ จะไปแห่เทียนพรรษาอยู่ทางอุบล คันว่าธิดาลาวเป็นแบบซั่นเนี่ย ห่วย แล้วคอนเสิร์ตนี่สิเฮ็ดแนวใด ท่านผู้ชมก็คิดหลายคนได๋ ลงจากไลฟ์ไปเหลือแต่ซิดพีเคคนเดียว ฮ้องเพลงไลฟ์สดอยู่หั่น หลายคนตกอกตกใจ บางคนถึงขั้นแชทไปหาพ่อภูศรีวิไลอยู่ทางต่างแดนพุ้นว่า ห่วย ธิดาลาวเป็นอิหยัง คือว่ากระโดดออกจากไลฟ์ไปดื้อๆ เลย ว่าซั่นเด้ท่านผู้ชม คลิปนี้มีคำตอบแน่นอนเนาะ ในขณะที่น้องธิดาลาวกำลังฮ้องเพลงของแม่ฮันนี่เพลงหนึ่งอยู่เนาะ ช่วงตอนท้ายๆ ข้อยก็ไปไล่เบิ่งแล้วแหละ ช่วงตอนท้ายๆ วรรคสุดท้าย เห็นน้องธิดาลาวคือว่าสึกบัดหนึ่งนะ กำลังฮ้องๆ อยู่นะ เห็นธิดาลาวตอดหน่อยหนึ่ง บ่หลายดอก แม่นจังหวะนั่นแหละ จังหวะนั่นเป็นจังหวะที่ไฟดูดปาก ท่านผู้ชม เคยเป็นบ่ ข้อยเคยเป็น ตอนสมัยข้อยอยู่ ม.ปลาย ข้อยก็เป็นผู้หนึ่งเด้ ข้อยก็เป็นนักฮ้องคือกัน ถึงขั้นไปฮ้องเพลงตามงานดอกงานดอง ลิ้นคีย์บอร์ดหน่วยหนึ่ง มีลำโพงข้างละสามสี่หน่วย ตอนนั้นค่าจ้างข้อยก็ 50,000 กีบ 50,000 กีบ เดี๋ยวนี้ก็บ่ฮอด 100 บาท สมัยนั้นคือว่าหลายเด้ ปี 2000 ประมาณ 2006 2007 นี่แหละ ข้อยไปฮ้องเป็นปีพุ้นเด้ ไปฮ้องนะ โอ้ย ตอนนั้นก็บ่ธรรมดา ไปฮ้องนี่ ก็ถือว่าเป็นผู้หนึ่งแหละ เรื่องทริปหน้าเวทีนี่เขาให้กันนี่เป็น 2-3 แสนพุ้นน่ะ บางทีน่ะ ข้อยฮ้องได้ แต่ว่าข้อยหยุดตั้งแต่ปี 2008 ข้อยก้าวขึ้นเฮียนสู่ปีหนึ่งแล้วข้อยก็หยุดฮ้อง จนมาปัจจุบันนี่ เดี๋ยวนี้คันสิมาจับไมค์ขึ้นฮ้องเพลงนี่สั่นเทอทดแหละ แต่ถามว่าฮู้บ่ จังหวะฮู้เลย ข้อยฮู้แม้กระทั่งว่าคนเล่นกีตาร์ผิดคีย์ เล่นเบสผิด ตีกลองผิดจังหวะ แต่ว่าเรื่องนั้นข้อยบ่เคยเล่น ข้อยบ่เป็นเรื่องดนตรีต่างๆ เครื่องดนตรีข้อยเล่นบ่เป็น แต่ว่าข้อยฮู้ เพราะว่าข้อยก็เคยคลุกคลีมาตั้งแต่อยู่ปี 2004 จนฮอดปี 2006 2007 3-4 ปี ตอนนั้นอยู่ ม.ปลายเด้ อยากเป็นนักฮ้องเด้ พากันเฮียนฮู้ โฮงเฮียนมีห้องซ้อมให้เด้ ตอนนั้นฮึกเหิมได้ เฮ็ดให้ข้อยฮู้ ค่อนข้างว่าฮู้หมด แม้แต่กระทั่งหลับตา เขาเจ้าเล่นกีตาร์ผิดคีย์ผิดคอร์ด คนฮ้องผิด ข้อยก็ยังฮู้หมด ท่านผู้ชม ก็ถือว่าเป็นผู้หนึ่งบ่ธรรมดาแล้วว่า แต่ว่าถามว่าเก่งบ่ บ่เก่ง บ่เก่ง เรื่องฮ้องเพลงนี่เซามาหลายปีแล้ว สั่นพุ้นเด้ท่านผู้ชมเอ้ยเนาะ แล้วของน้อง แล้วก็มาเกี่ยวใส่เรื่องไฟดูด ข้อยเคยดูด เพราะสมัยนั้นนี่ ซุมเฮานี่ก็เป็น เครื่องอุปกรณ์ก็บ่ได้มาตรฐานตอนนั้นเนาะ เงินก็บ่มีเนี่ย หมู่ร่วมโตกันไปซื้อของมือสองมา ไมค์ก็ไมค์มือสอง คือว่าดูดคักดูดแน่ ขนาดเฮาเอามือจับหัวไว้ซี่ก็ยังดูดเฮาแล้ว ไปแตะใส่ปากยามใดเผลอๆ ปากจุนี่ดูดงอบๆ เลยนะท่านผู้ชม ตอนนั้น โอ้ย สนุกสนาน ซึ่งมื้อคืนนี้ธิดาลาวก็เป็นคือกันท่านผู้ชม อยากให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจะเข้าใจ แล้วมาพ้อกันในช่วงต่อไป เจอคนเด่นคนดี เหมือนไมค์มันช็อตคอหนูอะ เช็ค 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 one two เอ้า ไมค์มันสอดคอ เอาไปปิดมันไว้ ไมค์มันสอดคอหนูอะ มันแหมคอ ไม่ หนูไม่ได้แหมคอ อันตอนหนูร้องไปใช่ไหม มัน ตอนแรกมันดาดปากหนู แล้วทีนี้ ไปกินน้ำอุ่นไป ฮะ ไปกินน้ำอุ่น เดี๋ยวเสียงมันจะหายไป หนูบ่ได้แหมคอ ก็นั่นแหละ ไปพักกินน้ำอุ่น มันใช้เสียงเยอะไม่ได้ พรุ่งนี้มันต้องไปงาน โอ้ย ไมค์มันสอดคอ โอ้ย กะซ่างต่อพี่น้อง ม่วน ใช่ครับ ไมค์ไม่ค่อยออก โอ้ย จักสิข่อยวางได้เนาะ ข่อยก็ปรับแล้วแหม บ่เกี่ยวนะ เสียงฮ้อง บ่อยู่ใน บ่เกี่ยวจังได๋ กันซั่นพ่อมันสิเอาขึ้นไปฮ้องไว้เนาะ เกี่ยวตัวตรงนั้นอยู่ในหัน ตรงนั้นมันต้องเอาไปลอง เพราะว่าถ้าขาเฮาลงพื้น แตะกับพื้นปุ๊บแล้ว ไมค์มันจะดูด แล้วทีนี้มัน พอมันดูดแล้วมันดูดคอหนูได้บัดทีนี้นะ บัดทีนี้ตอนมันดูดคอหนูน่ะ หนูก็เอ๊ะแฮมเนาะ เอ๊ะแฮมเป็นหนักกว่าเก่า เสียงบ่ออกเลย เฮ็ดก็เฮ็ดไปแต่ตกมกตกอกจกตับโพด ปิดเพลงปั๊บโลด โดดตุ๊ดโลดว่านี่แม่ ยายบอกว่าให้เขาไปอีกก่อน ไปบอกพ่อบอกแม่ล่าลูก พี่น้องก็ตกใจบาดนี้ โอ้ย พี่น้อง ห้วย ว่าแม่นทักไปหาพ่อกับแม่อยู่ญี่ปุ่นพู้นแหล้ว เพราะว่าพี่น้องลางออกลึดๆๆๆเลยนะ ดีนะที่พี่ยังไล่ต่อ คันแม่นบ่ไล่ต่อ คันแม่นปิดไล่เลยนี่ ปุ้ย เป็นตาอยู่บ่บุ พ่อๆแม่ๆนี่นอนหลับสนบ่บุ แล้วก็อันพ่อหนูปิดเพลงปุ๊บเนาะ หนูก็แอม พ่อหนูกำลังสิขึ้นต้น เออ บ่มีเลยเสียงน่ะ เจ้าคุณเล่น หนูบ่ได้แหมคอ หนูบ่ได้เจ็บคอ แต่ว่าไมค์มันดาดปากหนู พอมันดาดปากหนูมันลงคอได้บัดทีนี้ แล้วทีนี้นะอัน ของหนู ก็จะบ่ไปใกล้ปากเท่านั้นสิลูก เอ้า เสียงหนูบ่ออกเนาะ อัน แล้วพอลงมาทีนี้ ลิ้นหนูมันจังเลยเด้ อ้วน จังฮอดลิ้นน่ะ เออ แบบมันคือไฟฟ้ายังสถิตอยู่น่ะในลิ้น วันนี้นี่ไฟฟ้ายังสถิตอยู่ มันไฟดูด มาพูดว่าอันตอนหนูกราบพระ หนูอธิษฐานว่าจังใด อธิษฐานว่าจังใด สาธุเด้อ อันปู่สังกะสา ย่าสังกะสี อย่าแม่นหน่อย บุญคุณบิดามารดา บุญคุณครูบาอาจารย์ เออ บัดทีนี้อันหลวงปู่หลวงตาเจ้าที่เจ้าทาน มีมาเบิดเลย ตื่นเช้ามาให้หนูยังอยู่เด้อ บ่ได้แทนผู้ให้ย่านตาย เห็นบ่ทุกคน เห็นคลิปวินาทีตอนน้องธิดาลาวกระโดดออกจากไลฟ์เลย แล้วก็คลิปมื้อเช้านี่ ซิดพีเคก็ได้มาถาม เป็นอีหยังกันแท้ว่า FC แฟนคลับจนตกอกตกใจ คือธิดาลาวก็บอกว่าเป็นหยังต้องออกจากไลฟ์เมื่อคืนนี่นะ หลังจากไฟดูดปากแล้วน้องพยายามฮ้องต่อเนาะ น้องพยายามฮ้องต่อสองครั้ง พยายามฮ้องต่อ แต่ว่าเสียงมันบ่ให้ คล้ายๆคือไฟดูดแล้วมันสิมันแล่นลงลิ้นบ่ เส้นประสาทแล่นลงลิ้น แล่นมาใส่ลิ้นแล้วก็ฮอดคอไปได้ เสียงมันละแหบๆผิดปกติ ธิดาลาวก็ตกใจว่าซั่น ก็เลยหยุดไป ซิดพีเคบอกว่าให้ไปกินน้ำร้อน ไป ไปแล้วไปเลย บ่เข้าฉาก บ่เข้าอันนั้นเลยทุกคนเอ้ย เสียงบ่คืน แต่ว่าตื่นเช้ามาว่าตอนน้องธิดาลาวล้างจานอยู่น่ะ ก็เสียงน้องก็อยากแหบๆอยู่ได้ แต่ถามว่ามื้ออื่นนี่ได้บ่ เสียงแหบระดับส่ำนี้ สำหรับข้อยคิดว่าได้ มันบ่ถึงขั้นว่าหนัก มื้อนี้กินน้ำอุ่น พยายามอย่าสู่กินน้ำเย็น มื้ออื่นนี่ก็คงจะได้แน่นอน ท่านผู้ชมเอ้ย ม่วนมันแน่นอน รถแห่ งานแห่เทียนพรรษาจังหวัดอุบล เป็นครั้งแรกที่ข้อยจะได้ชมแบบขบวนแห่เทียนพรรษาสดๆ ที่ผ่านมาข้อยบ่ได้เบิ่งสดๆแบบนี้ได้ เออ มีแต่ว่าดนๆมาแล้วเห็นมันเด้งขึ้นมาแล้วข้อยก็ไปเบิ่ง อันนี้อยากจะไปเบิ่งสดๆ สิมีการไลฟ์สดหรือบ่ พ่อภูจะกลับมาทันหรือบ่เนาะ พ่อภูยังอยู่ต่างแดนอยู่ ท่านผู้ชมเอ้ย เอา อันนี้ก็คือเรื่องราว FC แฟนคลับตื่นตระหนกตกใจ ขอแจ้งข่าวเป่าประกาศให้แฟนๆบ้านศรีวิไล บ่เป็นหยังหลายเด้อ มื้อวานนี้น้องออกจากไลฟ์ไป เพราะว่าไฟดูดปาก เออ ไมค์ดูดปาก ไฟดูดปาก เฮ็ดให้น้องเสียงแหบ เสียงกลับคืนมาบ่ทัน ก็เลยออกไปเลย ซั่นดอกว่า เออ เอามาฝาก เอามาต้อนกัน ให้พ่อๆแม่ๆรับทราบทั่วถึงกัน ทั้งฝั่งลาวฝั่งไทยก็แล้วกันเด้อ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้แหละ ขอคนละหนึ่งไลค์หนึ่งแชร์คือเก่า ผู้ใดมีความคิดความเห็นแนวใด คอมเมนต์มาได้ทางใต้คอมเมนต์ แต่ว่าต้องขออย่าไปคอมเมนต์สร้างกระแสจุดประเด็นดราม่า อย่าไปคอมเมนต์ดูหมิ่นดูถูกใส่ร้ายป้ายสีผู้ใดเด็ดขาดอยู่บ้านของพวกเฮา โดยเฉพาะอยู่ในช่องเจบ่าวลาว คอมเมนต์ คือให้คอมเมนต์แบบตรงไปตรงมาติ เพื่อก่ออย่าสู่ไปใส่ร้ายป้ายสีคนอื่นเขา สำหรับคลิปนี้ก็ขอลาท่านผู้ชมไปเพียงส่ำนี้ก็แล้วกันเด้อทุกคน สบายดี